โอเคเนาะ ก็กราบสบายดีเนาะ พ่อแม่พี่น้อง ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทง เดี๋ยวสิพาน้องสาวเพิ่นหว่านปุ๋ยก่อนเนาะ มันบ่งามเลย ลองเอาปุ๋ยใส่เบิ่งเนาะ พ่อแม่พี่น้อง เพราะว่าผักมันบ่งามเนาะ มันโตใหญ่ โตใหญ่แน่ โตบ่ใหญ่แน่เนาะ โอ้ โตใหญ่ก็มีได้นี่นะ โอ้ โตเขียวงามก็มี นี่ตัวนี้งามแฮงค่ะ อันนี้ตรงนี้ หว่านปุ๋ยแล้วจึงฮดน้ำบ่ไอ้ทง อันนี้บ่แม่นผักชีบ่ ผักอีหยัง แม่นผักชี ผักชีเนาะ กับผักกาด ผัก ผักกาดดอกสองหาน ผักกาดบ่ดอกสองหาน ทางน้องสากับปลูกผักบัว แต่มันยังบ่เป็นไอ้ทง เฮาหาก็ปลูกได้สองมื้อเนาะ อันนี้ผักกาดหยังครับ บ่มีดอกบ่ตัวนี้ ตัวนี้บ่มีดอก ตัวนี้ก็บ่มีดอกเนาะ แท้ๆก็ลกจากนี่มาใส่นี่คือกัน ไปตามปนกันไป นี่ ตัวนี้มีดอก เพิ่นสิตายเลย หว่านได้ทง เอาหว่านนี่จะใส่ไปใส่หว่าน อ่ะ มา เดี๋ยวค่อยหว่าน อ่ะ มันคงสิหว่านเนาะ บัดนี้เนาะ นะ หว่านนั้นตะปิดมาเลย หว่านนั้นได้ก่อน นั้นพุ่น ฮะ พุ่น นั้นนี่ก็หว่านมัน โดย ไอ้ทง หว่านน้อยเดียวก็พอเนาะ ปุ๋ยอันนี้มันหาบ่แฮงปานใด เอาปานนี้เลยนี่ โอ้ หว่านไปแบบนี้ก่อน แต่บ่มีอีหยังมาจิกกินบ่ล่ะ สิมีหยัง เพื่อเฮาฮดน้ำแล้วมันก็ละลายเลยเนาะ ไก่ยังบ่มี โดย หว่านไปแบบนี้ได้เนาะ ทางทงก็ ที่ยายเพิ่นมาเพิ่นบอกให้ก็ทางทงก็อยากลืมๆแหน่จักหน่อย เพราะมันโดนเลยเนาะ หว่านไปแบบนี้แหละ ผักนั้นนี่เขียวงามแฮง หว่านน้อยหนึ่งเนาะ มื้ออื่นไปหาใส่แนวดักกุ้งเนาะไอ้ทงเนาะ ทางน้องสาคิดอยากกินกุ้งเลยได้ไอ้ทง กินกุ้งกับผักนี่ โอ้ย แกมแซ่บได้ไอ้ทง แกงเนาะ เสื้อผ้ากะเต็มอยู่ ทางน้องสาซักตากเลย ย่านมันบ่แห้งก็เลยตากไปไว้นี่ก่อนเนาะไอ้ทง เสื้อผ้านะ แต่มันหลายๆหน่อยจักหน่อย เพราะว่ามันนั่นเนาะ บ่เขียวนี่ นาทีก็ใส่หลายเลย มันบ่เขียวนี่ มันบ่ใหญ่เนาะ หว่านแล้วทางน้องสากะสิฮดน้ำมัน บ่ไอ้ทง หว่านแล้วฮดน้ำบ่บัดนี้ หว่านฮดน้ำเลยก็ได้ โดย ให้ปุ๋ยมันละลายเนาะ ทางน้องสาค้างหม้อข้าวปะไว้ แล้วก็พากันมาหว่านปุ๋ย ตอนนี้ก็เป็นเวลา 5 โมงแล้ว 5 โมง 20 นาทีละ ช่วงนี้ค่ำไวเนาะไอ้ทงเนาะ งามนี่ เนาะครับ ทางไอ้ทงลงมือเฮ็ดเองเลย อันนี้ก็หว่านเสร็จแล้วบ่ หว่านเลย เพราะว่าเฮาปลูกเป็นถิดเลยเด้ หว่านเลยก็ได้ ปลูกกระโดนมันยังบ่งามอยู่ เบิ่งนะ ลองเอาปุ๋ยใส่เบิ่งก่อนนะ โอ้โห เหี่ยเบิด ดีๆเด้ ทงเฮ็ด เหี่ยเบิดละ พอแหละไอ้ทง ตัวนี้เด้ แฮงคักตัวนี้ ตัวนี้ แน่ ผู้นั้นตัวนี้ปลูกแต่โดนยังบ่ใหญ่เนาะไอ้ทงเนาะ ตัวนี้ยังคักเลยตัวนี้ โคตรขี้ร้ายกว่าหมู่เลยอันนี้นะ ทางอันสาวๆอยู่เตาถ่านเนี่ยเราปลูกเนาะ เขียวงามเนาะของเพิ่นเนาะ เขียวนี่ ใหญ่ไวของเพิ่น ของเฮาเป็นอันนั้น ขี้ร้ายแท้ บ่ฮู้คือกัน ไอ้ทงใส่นานผักบุ้งพอแหละ นานนั่นนะ มาใส่นานผักบุ้ง ขี้ดินขี้ดอนบ่ มาใส่นานผักบุ้งเลยไอ้ทง เนาะ ผักบุ้งก็กินผักซะหน่อย กินผักก็ซะ กินปุ๋ย แต่อันนี้อย่าฟ้าวโฮยมันเด้อตัวนี้ เพราะว่าเฮาหากะปลูกได้ 2-3 มื้อหนึ่ง เฮาปลูกเฮิงก่อนจึงโฮยมัน โฮยส่ำนั้นก่อน มันก็ได้มาใส่ฝุ่นมันยาถนอมหายละ ใส่แต่นั้นนั่นแหละ ท่งนานี่บ่ต้องใส่ เพราะว่านานี่หากะปลูกเด้ นานี่เด้ เฮาหากะปลูกอย่าเพิ่งใส่ 3 มื้อหนึ่ง ทิศหนึ่งก่อนจึงใส่ ทิศหนึ่งเหรอ โดย แล้วแต่ผู้แนะนำเนาะ เรียบร้อย ไป มา เดี๋ยวทางน้องสาวสิหดน้ำเอง ทางน้องสาวสิหดน้ำต่อบาด อ่ะ นี่ ยังเหลืออันกกบักถั่ว น่าจะบ่ใส่ก็ได้ติ บ่ใส่ก็ได้เนาะ เพราะว่ากกบักถั่วนี่มันงามเลยเนาะ เขียวเลย โอ้ บ่เห็นมันแบบอันนั้นเนาะ พี่น้อง น่าจะได้อยู่ กกบักถั่วนี่ งามอยู่ อ่ะ ตอนนี้ก็ โอ้ เหลือแต่สองนานนี่แหละ ยังบ่ได้หว่านเนาะ เพราะว่ามันหากะซ้ำใส่ หากะซ้ำใส่ตัวนี้เนาะ หากะซ้ำใส่ อันนี้ผักบุ้งเนาะ ใบมันก็อยากเขียวอยากอิหยังเลย โอ้ เอา สบายดีเด้อแม่เอฟซี เอา เพิ่นจับคลิปตั้งโดนเนาะ เพิ่นยังบ่ได้สบายดีเลยน้องสาวเพิ่น ไปหดเลยบาดนี้ เบิ่งว่า เบิ่งรอไปอีก 2-3 มื้อว่ามันสิเริ่มขึ้นบ่พี่น้อง ประมาณทิศหนึ่งจักว่าโอเคแล้วบ่จักเนาะ น้ำสีเขียวค่ะ พวกซองบัวไงทงเนาะ แล้วแต่ อ่ะ ลองเบิ่งนำกันเนาะ บาดนี้มันสิงามหรือบ่งามเนาะ ใส่ปุ๋ยแล้วบาดนี้ ใส่ประมาณจักนานวะนี่นะ หนึ่ง สอง สาม สี่ ห้า หก หกนานเลย อีกสองนานก็ยังบ่ได้ใส่เนาะ อันนี้ขุดใหม่เนาะ สองนานนี่ สองนานอยู่อันใกล้ๆกับอันอ่างปลานี่กะ โพสต์ให้มันลงถุงไว้หน่อยข้างนอก โอ้ย เดี๋ยวเพิ่มตู้ เพิ่มตั้งตู้ มาฮอดเฮือนแล้วก็พากันข้ามมาขอแล้วก็มาฮดค่ะ อันนี้ทาให้ต้นมันแข็งแรงกว่านี้ก่อน เฮาจะเอาปุ๋ยใส่ไป ให้มันได้อาทิตย์หนึ่งก่อน เฮาจะเอาปุ๋ยใส่ สิโกนต้นหมากมี่ออกได้ทั้งหมด บ่ได้จั่งโกน โกนเอาเมือให้แม่เนาะ ต้นหมากมี่น้อยๆ ต้นนี้แหละ ส่วนต้นใหญ่ก็เป็นหมากเต็มเลย เดี๋ยวสิไปให้แม่เอฟซีเบิ่งเนาะ ต้นหมากมี่ตัวที่เป็นหมากเนาะพ่อพี่น้อง ถ้ากลัวเฮาสิบ่ขุดหลาย เป็นหมากเต็มต้นเลย ต้นใหญ่นะ ถอนน้ำก่อนจะแม่ เดี๋ยวเฮาสิไปหดอันนั้นต่อ โอ้ น้องสาวเพิ่นสิไปหดต้นหมากถั่ว ต่อ เอ้า อันนี้ต้นหมากอิหยังอันนี้ ต้นหมากนาวบ่ นี่ ต้นตัวนี้นะ เกิดเองในนี่เนาะ น่าจะเป็นต้นหมากนาวเนาะ นี่ มันกะเขียวเนาะ ต้นหมากถั่วนี่ เขียวอยู่หม่องนี้ ต้นนี้คือมีต้นเดียว บ่ฮู้ อย่ามันละต้นเดียวกัน เอาน้ำมาอีก อ่ะ เรียบร้อยแล้วบ่ ต้นอันนี้เด้ เราต้องหาแนวมาใส่เด้นี่ ต้นหมากบวบ ต้นหมากบวบนี่มัน เฮาปลูกแต่ดนแล้วมันยังบ่ใหญ่อยู่เนี่ย เราคอยหดน้ำมันอยู่เลย มันยังเหลือส่ำนี้ หนึ่งต้น หนึ่ง สองต้น สามต้นน้อยนี่ สี่ต้นนี่ยังเหลือแต่สี่ต้น เหมาะ ให้อ้ายทงเอาปุ๋ยมาใส่ ไปทางน้องสาวจะเป็นหด เอาปุ๋ยใส่ให้ อันน่ะ ทางน้องทงปลูกแต่ดนแล้วเนาะ ใกล้สระนี่ ตายไปหลายอัน คุ้มเติบเนาะพ่อแม่พี่น้อง เหลือสี่คุ้มหนึ่ง ใกล้สระตายเบิดเลย ให้ทางอ้ายทงเพิ่นไปเอาปุ๋ยมาใส่เนาะ มา ลองกินปุ๋ยจักบาท มีสี่คุ้มหนึ่งดอก เอา กินปุ๋ยดูเข้าไปนี่ ทางอ้ายทงเพิ่นก็ไปแล้วพอ เบิดเท่านั้นแหละ สี่คุ้มนี่แหละ มาเลย ให้ทางอ้ายทงมาจับกล้องให้ ทางน้องสาวกะหดมาฮอดพี้แล้วพี้ อ่ะ โอ้ ผักนางตู่เนาะ มันหลายเกินกะเอาให้ทางแม่ แล้วกะเขามาขอนำแหน่เนาะ เพราะว่าทางน้องทงกะปลูกส่ำนี้กะน่าจะพอแล้ว มันกะหลายแล้วเนาะ ปลูกสี่ต้นนี่กะเหลือเฟือแล้วเนาะ ช่วงนี้พัดกบอิหยังกะบ่มีเนาะ มาเลย ก็เลยบ่ได้อันปลูกใส่ หดน้ำไม่หลายเลย หดผักหอมเปรย์ก่อน นะ ผักหอมเปรย์ทางน้องทงบ่ได้ปลูกเนาะ ปลูกตั้งแต่อันนั้นพุ้นเนาะ อันนี้นะ ปลูกตั้งแต่โดนเลยนี่ อ๋อ คือบ่หาลกหญ้าลกหยังออกจ้ะน้องจ๋าแถวนี้นะ เอาที่ลกอยู่ เดี๋ยวหดไปก่อน เดี๋ยวเอาเสียมมาสับ เสร็จแล้ว เหลือแล้ว อ่ะ เรียบร้อยเนาะ ปุ๋ยละลายเลยไอ้ทง เออ ละลายก็ดีละ โอเคเนาะ บาดนี้มาเบิ่งกกบักมี่พ่อแม่พี่น้องเอ้ย โอ้ เป็นหมากเนาะ โอ้ หมากเต็มต้นเลยพ่อแม่พี่น้อง กกน้อยๆ นี่ก็เป็นหมากเต็มต้นเลย โอ้ ไอ้ทง ไอ้ทง คิดบ่ออกว่าสิกินกับป่นกับปูผักกาดไปใส่ปุ๋ยเลย ลืมนะ บ่ โอ้ หมากนี่ก็เริ่มใหญ่แล้ว หมากมี่นะ โอ้ น้องสาวเพิ่นเฮ็ดแนวกินเนาะพี่น้อง ขุดกะปูมาหว่างเว็นนี่แหละเนาะ เพิ่นสิล้างกะปูบาดนี้ สิเฮ็ดแนวใดกินกะปูน้องสาว ขั่ว ฮะ ขั่ว ขั่วกิน แล้วก็สิป่น บ่ อ่ะ โอเคเนาะ ทางน้องพงษ์ก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ เดี๋ยวมาพบมาพ้อกันในคลิปหน้าเนาะ ในคลิปนี้ทางน้องพงษ์ก็ขอบคุณขอบคุณทางแม่ FC เบิดสุขุสุคนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาแม่ FC ไว้เพียงเท่านี้เนาะพี่น้อง โดย อ่ะ ตอนนี้ก็เดี๋ยวให้ทางน้องสาเพิ่นล้างกะปูก่อนเนาะพี่น้องเนาะ อ่ะ สบายดีน้องสา สบายดี โดย อ่ะ โอเคเนาะ ทางน้องทงก็ขอกล่าวคำว่าสบายดี สบายดี